హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు ద October 7th, 1920 హిందూలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరైనా ఉంటే సబ్స్క్రైబ్ అవ్వండి. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి సిజరింగ్ ద డిఎన్ఏ. అంటే సిజరింగ్ ద డిఎన్ఏ అంటే డిఎన్ఏని విడగొట్టడం అనమాట. సో ఎప్పుడైనా సరే ఈ యొక్క డిఎన్ఏ అనేది మన బాడీలో ఒక కణంలో ఉన్నటువంటి డిఎన్ఏ అనేది, దీన్ని బట్టి మన యొక్క పేరెంట్స్ కావచ్చు, లేకపోతే మన యొక్క లైఫ్ స్టైల్ కావచ్చు, మన యొక్క ఆరోగ్యం అనేది, మన యొక్క హెల్త్ స్టైల్ అనేది ఎలా ఉంది, ఇలాంటి అన్నీ కూడా మన ఈ యొక్క డిఎన్ఏ విశ్లేషణ ద్వారా చేయొచ్చు అనమాట. సో ఈ యొక్క సిజరింగ్ అనేది అంటే దాన్ని విడగొట్టడం వల్ల, డిఎన్ఏ విడగొట్టడం వల్ల రకరకాల ప్రయోజనాలు అయితే ఉన్నాయన్నమాట. సో ఈ యొక్క డిఎన్ఏ మార్పుతో కొన్ని పంటలు కూడా మనం చూస్తూనే ఉంటాం. ఆ యొక్క జెనెటికల్లీ ట్రాన్స్మిటెడ్ కావచ్చు, అలా అదే బీటీ పత్తి విత్తనాలని అలాంటివి మనం చూస్తూనే ఉన్నాం. సో ఇవన్నీ కూడా జెనెటికల్గా మార్పు చెంది ఏది పెస్ట్ రెసిస్టెంట్గా ఉంటాయి అన్నమాట. సో అలానే మనుషుల్లో కూడా ఈ యొక్క వేరియేషన్ తీసుకొస్తే కనుక వంశపారంపర్యంగా వచ్చే వ్యాధులు కావచ్చు, లేకపోతే కొన్ని ఏదైతే దీర్ఘకాలిక వ్యాధులు కావచ్చు, లేకపోతే ప్రమాదకరమైనటువంటి వ్యాధుల నుంచి ఆటో ఇమ్యూనిటీ అని తీసుకురావడానికి ఈ యొక్క ప్రయోగాలు అనేవి చేస్తారనమాట. సో నోబెల్ బహుమతి అనేది మనం ఆల్రెడీ చెప్పుకున్నాం. గత 2 రోజుల నుంచి మనం డిస్కస్ చేస్తున్నాం. ఫస్ట్ డే వచ్చేసి మనం పూర్తిగా ఆ యొక్క హెల్త్కి సంబంధించి ఏదైతే ఉందో ఈ యొక్క మెడిసిన్లో మనం చూస్తే కనుక పూర్తిగా ఈ యొక్క వ్యాక్సిన్కి సంబంధించినటువంటి ఏదైతే ఉందో దానికి ఈ యొక్క నోబెల్ బహుమతి అనేది ఇచ్చారనమాట. సో ఇది హెపటైటిస్ సి అనే వ్యాక్సిన్కి సంబంధించినటువంటి నోబెల్ బహుమతి అనేది వచ్చింది. మనం నిన్న ఫిజిక్స్లో చూస్తేనేమో బ్లాక్ హోల్ గురించి ఇవ్వడం అనేది జరిగింది. ఈరోజు మనకు ఈ యొక్క కెమిస్ట్రీ ఏదైతే ఉందో ఈ కెమిస్ట్రీలో ఈ యొక్క డిఎన్ఏ సెన్సారింగ్ సంబంధించి డిఎన్ఏ మీద పరిశోధన చేసిన వాళ్ళకి ఈ యొక్క ఏదైతే ఈ యొక్క నోబెల్ బహుమతి అనేది ఇచ్చారో దీంట్లో ఇంకా మనం గొప్పగా చెప్పుకోవాల్సిన అంశం ఏంటంటే, దీంట్లోకి ఎవరైతే నోబెల్ బహుమతి తీసుకోబడ్డారో వాళ్ళందరూ కూడా లేడీసే. ఆడవాళ్ళు పూర్తిగా 100% ఒకే ప్రైజ్ని ఒక ఆడవాళ్ళకి ఇవ్వడం అనేది ఇది అంటే నోబెల్ బహుమతి చరిత్రలో ఇది మొట్టమొదటిసారి అన్నమాట. సో ఇక ఆర్టికల్లోకి వస్తే, ద హ్యూజ్ పొటెన్షియల్ ఆఫ్ ద జీన్ ఎడిటింగ్ టూల్ డిసైడెడ్ ద కెమిస్ట్రీ నోబెల్. అంటే చాలా వరకు ఈ యొక్క పొటెన్షియల్ అనమాట, ఏది జీన్ ఎడిటింగ్ టూల్కి సంబంధించినటువంటి సాధ్యమైనంత వరకు చాలా హ్యూజ్ ఎక్కువ మొత్తంలో ఈ యొక్క డిఎన్ఏ అనేది సపరేషన్ అనేది కుదిరిందనమాట. ఆ జెనెటిక్ ఏదైతే ఉందో జీన్ ఎడిటింగ్ అనేది చాలా వరకు మార్పులు తీసుకొచ్చే అవకాశం అనేది వచ్చిందనమాట. సో ఆ అంశం అనేది కెమిస్ట్రీ విభాగంలో మనకు నోబెల్ బహుమతి ఇచ్చే విధంగా, అంటే నోబెల్ బహుమతికి పురస్కారం అందుకునే విధంగా ఈ యొక్క రీసెర్చ్ అనేది ఉపయోగపడింది అని చెప్తున్నారనమాట. సో ఈ యొక్క ఆర్టికల్లోకి వెళ్ళబోయే ముందండి ఒకసారి అనౌన్స్మెంట్, కింద డిస్క్రిప్షన్లో నేను ఈ యొక్క టెలిగ్రామ్ లింక్ అనేది ఇస్తున్నాను. ఎవరైనా కానీ మీరు ఈ టెలిగ్రామ్ ఛానల్లో జాయిన్ అయితే ఎర్లీ మార్నింగే మీకు హిందూ పేపర్ కావచ్చు, డిఫికల్టీ వర్డ్స్ కావచ్చు ముందే మీకు రావడం జరుగుతుంది. సో ఈజీగా ఉంటుందండి. సో ఇంతకుముందు లింకులు అవన్నీ చాలా ప్రాబ్లమేటిక్గా ఉండేది. సో ఇవి చాలా ఈజీగా ఉంటుంది అనమాట. సో ప్లీజ్ ఎవరైనా మీకు హిందూ పేపర్ కావాలన్నా కానీ, లేదా ఈ యొక్క డిఫికల్టీ వర్డ్స్ ఏవైతే వొకాబులరీ వర్డ్స్, హిందూ వొకాబులరీ వర్డ్స్ కావాలన్నా కానీ మీరు ఆ యొక్క టెలిగ్రామ్ ఛానల్లో జాయిన్ అయ్యారనుకోండి, మీకు ఈజీగా డైలీ అవైలబిలిటీలోకి వస్తాయి అనమాట. దట్ సైంటిస్ట్ who pioneered the revolutionary CRISPR Cas9 gene editing technology, the biggest game changer in biology in recent years, will win the Nobel Prize was never in doubt. అంటే ఇప్పుడు ఏదైతే ఈ యొక్క CRISPR Cas9 ఈ జీన్ ఎడిటింగ్ టెక్నాలజీ ఏదైతే ఉందో అది పూర్తిగా ఏంటంటే రెవల్యూషనరీ అనమాట. అంటే సమగ్రమైనటువంటి మార్పు తీసుకొచ్చే, అంటే యొక్క పూర్తిగా ఉన్నదానికి రివర్స్గా వచ్చే విధంగా యొక్క మార్పు తీసుకొచ్చే విధంగా ఈ యొక్క జీన్ ఎడిటింగ్ టెక్నాలజీ అనేది ఉందన్నమాట. సో ఇది ఒక బిగ్గెస్ట్ గేమ్ చేంజర్ అనమాట. బయాలజీలోనే చాలా వరకు మార్పులు తీసుకొచ్చే విధంగా, చాలా వాటికి సమస్యలకు పరిష్కారం కలిగించే విధంగా ఈ యొక్క మధ్యకాలంలో ఈ యొక్క విధానం అనేది ఉందన్నమాట. సో దీనికి నోబెల్ బహుమతి రావటం అనేది అంటే నిస్సందేహంగా ఈ యొక్క అంశానికి సంబంధించి నోబెల్ బహుమతి అనేది రావచ్చు అనమాట. ఇట్ వాజ్ ఓన్లీ ఏ క్వశ్చన్ ఆఫ్ వెన్ అండ్ హూ వుడ్ గెట్ రికగ్నైజ్డ్ ఫర్ ద వర్క్ డన్ టు డెవలప్ ద టూల్. కానీ ఇప్పుడు మనకు క్వశ్చన్ ఏంటి అంటే, ఎవరు ఫస్ట్ దీన్ని ఎప్పుడు ఈ యొక్క జీన్ ఎడిటింగ్ సంబంధించిన దాన్ని ఈ టూల్ని మొదలుపెట్టారనే దాని గురించి మన క్వశ్చన్ అనేది అందరికీ రైజ్ అయిందనమాట. ద ప్రైజ్ అవార్డెడ్ టు ఇమ్మాన్యుయల్ చార్పెట్నీర్ అండ్ జెఫ్నీర్ ఏ డౌడ్నా జస్ట్ 8 years after they developed the tool has finally ended the speculations of who would win it. అంటే ఈ యొక్క ఎవరైతే ఈ యొక్క ప్రైజ్ని, ఈ అవార్డుని గెలుచుకున్న వాళ్ళు ఎవరంటే ఇమ్మాన్యుయల్ చార్పెట్నీర్ అనే ఒక ఆమె, నెక్స్ట్ జెఫ్నీర్ ఏ డౌడ్నా అనే ఈ ఇద్దరు కూడా 8 సంవత్సరాల సుదీర్ఘ కాలం వాళ్ళు పనిచేసిన తర్వాత ఈ టూల్ అనేది కనిపెట్టారనమాట. చివరికి ఈ యొక్క స్పెక్యులేషన్స్ అంటే తీవ్ర ఆలోచనలు అనమాట. ఎవరికి ఈ నోబెల్ బహుమతి ఇవ్వాలనే ఆలోచనలకి ఏదైతే ఆ యొక్క ఆలోచనలకు వచ్చినటువంటి పర్యవసానంగా ఈ యొక్క విజయం అంటే ఈ నోబెల్ బహుమతి అనేది వాళ్ళు గెలుచుకున్నారనమాట. బట్ మోస్ట్ ఇంపార్టెంట్ దిస్ ఇయర్స్ ప్రైజ్ ఫర్ కెమిస్ట్రీ హ్యాస్ క్రియేటెడ్ హిస్టరీ బై హానరింగ్ అన్ ఆల్ ఉమెన్ టీమ్.
సో ఇక్కడ మనం ఆల్రెడీ చెప్పుకున్నాం కదా, దీంట్లో ఇంపార్టెంట్ అంశం ఏంటి, ఈ యొక్క ఏదైతే నోబెల్ ప్రైజ్ సంబంధించి కెమిస్ట్రీలో ముఖ్యంగా మనం చూస్తే ఈ యొక్క సంవత్సరంలో పూర్తిగా ఒక ఆడవాళ్ళకు సంబంధించిన టీంకి ఈ యొక్క బహుమతి అనేది ఇవ్వడం జరిగిందనమాట. అంటే మగవాళ్ళు అనేవాళ్ళు ఎవరికి లేరనమాట. ఇట్ ఆల్ స్టార్టెడ్ వెన్ డాక్టర్ చర్పెంట్ని డిస్కవర్డ్ an RNA మాలిక్యూల్ దట్ ఈస్ a part of bacteria's ancient immune system CRISPR-Cas, wherein clustered repeated sequence produced by bacteria can remember and destroy viruses by cleaving their DNA. అంటే ఈ యొక్క ఎవరైతే చార్పెంటర్ ఫస్ట్ ఎవరైతే ఉన్నారో ఆ ఆర్ఎన్ఏ మాలిక్యూల్ అనేది ఈ యొక్క బ్యాక్టీరియాలో కనుక్కుందనమాట. సో ఆ యొక్క ఆర్ఎన్ఏ మాలిక్యూల్ ఎలాంటిది అంటే ఏన్షియంట్ ఇమ్యూన్ సిస్టమ్ అనమాట. అంటే బ్యాక్టీరియాకి ఎప్పటి నుంచో వస్తున్నటువంటి రోగనిరోధక శక్తికి సంబంధించినటువంటి ఆర్ఎన్ఏ అనమాట. సో దాని ద్వారా ఆమె ఏం చేసిందంటే ఈ యొక్క రిపీటెడ్గా ఈ యొక్క సీక్వెన్స్ అనే దాన్ని రిపీట్ చేయడం వల్ల ఆ బ్యాక్టీరియాలో ఏదైతే ఉందో ఆ డెస్ట్రాయ్ అంటే ఈ యొక్క వైరస్ని డెస్ట్రాయ్ చేసే ఏదైతే అంశం ఏదైతే ఉందో ఆ యొక్క అంశాన్ని పూర్తిగా అది అంటే రిమెంబర్ మళ్ళీ గుర్తుకొచ్చే విధంగా ఏదైతే ఉందో ఆ యొక్క విధానం అనేది ఈమె కనిపెట్టింది అనమాట. ఇక్కడ క్లేవింగ్ అంటే ఏంటంటే, క్లేవింగ్ అంటే విడగొట్టడం అనమాట. క్లేవింగ్ దే డిఎన్ఏ, ఆ డిఎన్ఏని ఆమె రిపీటెడ్గా విడగొట్టడం వల్ల ఏమైందంటే ఈ యొక్క వైరస్ని డిస్ట్రాయ్ చేసే ఆ ఇమ్యూన్ సిస్టమ్ ఏదైతే ఉందో ఎప్పుడో పురాతన కాలంలో అంటే ఆ యొక్క బ్యాక్టీరియాకు ఉన్న ఇమ్యూనిటీ సిస్టమ్ని తిరిగి గుర్తు చేసిందనమాట. Teaming with Dr. Dodna, she recreated the bacteria's generic scissors in a test tube and simplified the tool to make it easier to program the system to precisely cut a specific site of interest in any DNA, including humans. ఇంకా నెక్స్ట్ ఈ యొక్క డోడ్నాకు సంబంధించినటువంటి ఈ టీం ఏం చేశారు అంటే వీళ్ళు ఏంటి ఈ యొక్క బ్యాక్టీరియా సంబంధించినటువంటి ఈ యొక్క జెనెటిక్ని సిజరింగ్ అనమాట. అంటే దాన్ని విడదీస్తూ కట్ చేస్తున్నారు అనమాట. ఒక టెస్ట్ ట్యూబ్లు చేస్తూ వస్తున్నారు అనమాట. సో ఈ యొక్క దీనివల్ల ఏమైందంటే ఈ యొక్క టూల్ అనేది చాలా వరకు ఈజీగా తయారైపోయి ప్రోగ్రామ్ అనేది మనకు చూస్తే స్పష్టంగా అనమాట. ప్రిసైస్లీ అంటే ఏంటి అంటే చాలా స్పష్టంగా ఏంటంటే ఈ యొక్క స్పెసిఫిక్ సైట్లో ఏదైతే ఇంట్రెస్ట్ ఉందో అంటే ఒక డిఎన్ఏలో మనకి ఏవైతే అవసరమో వాటిని వరకే మనం ఉంచుకొని మిగతా వాటిని మనం సింపుల్గా కట్ చేయొచ్చు అనమాట. సో అలాంటి విధానాన్ని వీళ్ళు కనిపెట్టారన్నమాట. ఆ టూల్ అనేదాన్ని కనిపెట్టారు. ఆ టూల్ అనేది ఇప్పుడు మానవ జాతికి కూడా ఉపయోగపడే విధంగా అంటే మానవుల యొక్క డిఎన్ఏని కూడా చేసే విధంగా ఉందన్నమాట. ఇంక్లూడింగ్ హ్యూమన్స్ కూడా చేయొచ్చు అనమాట. వైల్ ద టూల్ ఈజ్ మోస్ట్ ఆఫెన్ యూజ్డ్ టు మేక్ ఏ కట్ ఇన్ ద డిఎన్ఏ, newer approaches are being attempted to add or make minor changes to the DNA. అంటే ఇప్పుడు ఈ కొత్తగా కనిపెట్టిన టూల్ ఏంటి అంటే ఈ డిఎన్ఏకి సంబంధించినటువంటి ఏవైనా కానీ మార్పులు తీసుకురావడం కావచ్చు, ఆ డిఎన్ఏలో మనకు పనికిరాని అంశాలు ఏవైనా ఉన్నాయనుకోండి వాటిని కట్ చేయడానికి, దాంతోపాటు ఏంటంటే కొత్త ఏవైనా కానీ ఆ యొక్క డిఎన్ఏకి యాడ్ చేయాలన్నా లేకపోతే ఇంకా మైనర్ చేంజెస్ తీసుకురావాలన్నా కానీ ఉపయోగపడే విధంగా ఆ యొక్క కొత్త విధానం అనేది ఉందన్నమాట. All these approaches may at some time in the future make it easy to rewrite the కోడ్ ఆఫ్ లైఫ్. అంటే ఇప్పుడు ఈ యొక్క అన్ని విధానాల అప్రోచెస్ అన్ని కనుక మనం చూసుకుంటే ఏంటంటే ఫ్యూచర్లో చాలా వరకు మనకు సులభతరం చేస్తాయి అనమాట. ఏంటి ఈ యొక్క కోడ్ ఆఫ్ లైఫ్ అనేది మనకు ఆ యొక్క డిఎన్ఏ లైఫ్ కోడ్ అనేది మనం కన్నా చూస్తే దాన్ని తిరిగి రాయడానికి చాలా వరకు అంటే దాన్ని తిరిగి రాయడం అంటే దాంట్లో మార్పు తీసుకురావడానికి చాలా ఉపయోగపడుతుంది అనమాట. ద జీన్ ఎడిటింగ్ టెక్నాలజీ హ్యాస్ ఓపెన్ అప్ ఏ వ్యాస్ట్ విండో ఆఫ్ ఆపర్చునిటీ. ఇప్పుడు ఏదైతే ఈ యొక్క జీన్ ఎడిటింగ్ టెక్నాలజీ అనేది రాబోయే కాలంలో ఈ యొక్క అవకాశాలని పెంపొందించే విధంగా ఎక్కువ అవకాశాలని ఇచ్చే విధంగా ఈ యొక్క విధానం అనేది రాబోతుందన్నమాట. ఇన్ ద లాస్ట్ 6 years ద టూల్ హ్యాస్ ఎనేబుల్డ్ సైంటిస్ట్ టు ఎడిట్ హ్యూమన్ డిఎన్ఏ ఇన్ ఏ డాష్ అండ్ ఎర్లీ స్టేజ్ క్లినికల్ ట్రయల్స్ ఆర్ బీయింగ్ అటెంప్టెడ్ టు యూజ్ ద టూల్ టు ట్రీట్ ఏ ఫ్యూ డిసీజెస్ ఇంక్లూడింగ్ ఇన్హెరిటెడ్ డిసీజెస్ అండ్ సమ్ టైప్స్ ఆఫ్ క్యాన్సర్స్. అంటే ఇప్పుడు మనకు లాస్ట్ 6 years మనం చూసుకుంటే కనుక ఈ యొక్క టూల్ అనే దాన్ని చాలా వరకు ఈ యొక్క సైంటిస్ట్ అనేవాళ్ళు ఈ యొక్క హ్యూమన్ డిఎన్ఏ మీద చాలా వరకు రీసెర్చ్ అనేది చేస్తున్నారు, క్లినికల్ ట్రయల్స్ అనేది చేసుకొస్తూ ఉన్నారన్నమాట. సో దీనికి సంబంధించి కొన్ని ఏవైతే టూల్స్ ఉపయోగించి వీళ్ళు రోగాల నివారణ డిసీజ్ ఏవైతే ఉన్నాయో వాటిని ట్రీట్మెంట్ ఇవ్వడం కోసం, దాంతోపాటు ఇక ఇన్హెరిటెడ్ డిసీజెస్ అంటే మనకు వంశపారంపర్యంగా కొన్ని వ్యాధులు వస్తాయి. ఇప్పుడు మనం షుగర్ అంటాం, బీపీ అంటాం, అవి మనకు హెరిడిటరీగా వస్తాయి, మన తల్లిదండ్రులకు ఉంటే మనకు వస్తాయి అంటాం. అలాంటి డిసీజెస్ ఏవైతే ఉన్నాయో వాటిలో ముఖ్యంగా ఏంటంటే క్యాన్సర్ లాంటిది కూడా, ఇది కూడా క్యాన్సర్ అనేది కూడా ఇన్హెరిటెన్స్ అనమాట, అంటే వంశపారంపర్యంగా వచ్చే వ్యాధి అనమాట. వాటి మీద ప్రయోగాలు చేశారనమాట. త్రో ఇన్ 2016 చైనా బిగిన్ ద ఫస్ట్ హ్యూమన్ క్లినికల్ ట్రయల్ టు ట్రీట్ యాన్ aggressive form of lung cancer by introducing cells that contain genes editing using CRISPR-Cas9. The use of the tool has so far been limited to curing genetic diseases in animal models.
అంటే ఇప్పుడు ఏదైతే ఈ యొక్క 2006లో చైనా వాళ్ళు ఈ యొక్క హ్యూమన్ క్లినికల్ ట్రయల్స్ అనేవి వాళ్ళు చేశారనమాట. సో ఇదేంటంటే ఈ యొక్క అగ్రెసివ్ అనమాట, అంటే అగ్రెసివ్ అంటే పోరాటంగా ఉండేటువంటి ఈ యొక్క లంగ్ క్యాన్సర్ మీద వీళ్ళు ప్రయోగాలు చేశారనమాట. దాంట్లో ఏం చేశారు, వీళ్ళు జీన్ ఎడిటింగ్ అనే దాన్ని ఇంట్రడ్యూస్ చేశారు. ఏ విధానం ద్వారా, మనం ఇప్పుడు చెప్పుకునే సిఆర్ఐఎస్పిఆర్ CAS9 ద్వారా మనం దీన్ని వాళ్ళు యూస్ చేశారనమాట. సో ఇక్కడ ఎంతవరకు ఏంటంటే ఈ యొక్క అంటే డిఎన్ఏకి సంబంధించినటువంటి జెనెటిక్ డిసీజెస్ కావచ్చు, యానిమల్ మోడల్లో దీన్ని చాలా వరకు అంటే లిమిటెడ్గా ఉపయోగించారనమాట. సో కానీ ఇది సరైనటువంటి ప్రయోగం అనేది సక్సెస్ఫుల్గా అవ్వలేదన్నమాట. లాస్ట్ ఇయర్ ఏ చైనీస్ రీసెర్చర్ యూజ్డ్ ద టూల్ టు మాడిఫై ఏ పర్టికులర్ జీన్ ఇన్ ద ఎంబ్రియో టు మేక్ బేబీస్ ఇమ్యూన్ టు HIV ఇన్ఫెక్షన్ విచ్ లెడ్ టు ఇంటర్నేషనల్ ఫ్యూరూర్. అంటే ఇప్పుడు లాస్ట్ ఇయర్ చైనాకు సంబంధించినటువంటి రీసెర్చ్ టూర్ ఎవరైతే ఉన్నారో ఆ యొక్క పర్టికులర్గా ఆ యొక్క జీన్ ఏదైతే ఉందో ఆ యొక్క జెనెటికల్గా వాటిని ఏం చేసినా మార్పు తీసుకొచ్చారన్నమాట. ఎంబ్రియో అంటే ఏంటంటే బేబీ బర్త్ స్టేజ్లో ఉన్నప్పుడు అనమాట. అంటే ఏదైతే ఈ యొక్క శుక్రకణం పోయి అండాన్ని బొంబార్డ్ చేసిన తర్వాత ఒక చిన్న అండంలాగా ఫామ్ అవుతుంది అనమాట. సో దాన్ని ఎంబ్రియో అంటాం. సో దాని నుంచే కణ విభజన జరిగి సో ఒక బేబీ ఫామ్ అవుతుంది అనమాట. ఫస్ట్ స్టార్ట్ అయ్యేది ఎంబ్రియో నుంచి స్టార్ట్ అవుతుంది. సో ఆ యొక్క ఎంబ్రియోలో వాళ్ళు ఏం చేశారంటే ఈ యొక్క జెనెటికల్ మార్పులు తీసుకొచ్చారు. దాన్ని తీసుకురావడానికి దేనికోసం ఇచ్చారంటే HIV ఇన్ఫెక్షన్కి, అంటే ఈ యొక్క ఇమ్యూనిటీ సిస్టమ్ అనమాట, రోగనిరోధక శక్తిని కలిగించే విధంగా వాళ్ళు మార్పు తీసుకొద్దామని చూశారు. కానీ అది చాలా వరకు ఇంటర్నేషనల్ అంతరాయాన్ని కలిగించింది. ఎందుకంటే అది కూడా ఫెయిల్ అయింది, ఆ యొక్క ప్రయోగం కూడా ఫెయిల్ అయింది అనమాట. త్రూ నో గైడ్లైన్స్ హ్యావ్ బీన్ డ్రాన్ అప్ సో ఫార్ దెర్ ఈజ్ అ జనరల్ కన్సెన్సస్ ఇన్ ద సైంటిఫిక్ and ethics communities that the gene editing technique should not be used clinically on embryos. కానీ ఇప్పుడు అందరికీ సర్వ ఆమోదం ఏవైతే లేదు, కానీ అంటే ఇప్పుడు మనకు ఏదైతే దీనికి సంబంధించి గైడ్లైన్స్ కావచ్చు, ఈ జెనెటిక్ మార్పులు తీసుకొచ్చి ఇటువంటి గైడ్లైన్స్ అనేవి ఇంతవరకు ఏర్పాటు చేయలేదు. కానీ అందరికీ ఒక సర్వ ఆమోదం ఉన్న కాన్సెన్సస్, అంటే అందరూ ఆమోదించే ఒక అంశం ఏంటి అంటే ఈ యొక్క కమ్యూనిటీస్ ఎవరైతే ఉన్నారో ఈ జీన్ ఎడిటింగ్ టెక్నాలజీ అనేది ఈ యొక్క ఎంబ్రియోస్ మీద చేయకూడదు అని చెప్పేసి వాళ్ళు ఏది సైంటిఫిక్గాను, తర్వాత ఇక ధర్మ ప్రకారం ఎథిక్స్ కమ్యూనిటీస్ ప్రకారం కూడా వాళ్ళు చెప్పారనమాట. అన్లైక్ ఇన్ ద కేస్ ఆఫ్ హ్యూమన్స్ ద టూల్ ఈజ్ బీయింగ్ ఎక్స్టెన్సివ్లీ యూజ్డ్ ఇన్ అగ్రికల్చర్. అంటే ఇప్పుడు మనకు ఏదైతే ఈ యొక్క హ్యూమన్ మీద అయితేనేమో సరిగ్గా ఎక్కువ ప్రయోగాలు చేయలేదు, కానీ ఈ టూల్స్ని మనం ఎక్కువగా దేని మీద వాడతామంటే వ్యవసాయంలో, అగ్రికల్చర్లో వాడతాం అనమాట. మొక్కల మీద పరిశోధన చేసేటప్పుడు ఈ యొక్క జీన్ టెక్నాలజీని వాడతాం అనమాట. ఇట్ ఈస్ బీయింగ్ ట్రైడ్ అవుట్ ఇన్ అగ్రికల్చర్ ప్రైమరీలీ టు ఇంక్రీజ్ ప్లాంట్ ఈల్డ్, క్వాలిటీ, డిసీజ్ రెసిస్టెన్స్, హెర్బిసైడ్స్ రెసిస్టెన్స్ అండ్ డొమెస్టికేషన్ ఆఫ్ అ వైల్డ్ స్పీసీస్. అంటే ఈ యొక్క ఏదైతే ఈ యొక్క DNA మాలిక్యూల్ ద్వారా మనం ఏదైతే మార్పులు చేసామో అగ్రికల్చర్లో చూసుకుంటే దానివల్ల ఏం ఉపయోగాలు వచ్చినాయంటే మనకు ఈ యొక్క పంట దిగుబడి, ప్లాంట్ ఈల్డ్ అనేది దిగుబడి అనేది బాగా పెరిగింది. దాంతోపాటు క్వాలిటీ కూడా, పంటలో మంచి క్వాలిటీ అనేది వచ్చింది. దాంతోపాటు డిసీజ్ రెసిస్టెన్స్ అనమాట, రోగ నిరోధక శక్తి అనేది ఈ యొక్క పంటకి ఎక్కువగా వచ్చింది. దాంతోపాటు ఈ యొక్క సూక్ష్మక్రిములు ఏవైతే ఉన్నాయో వాటి నుంచి రెసిస్టెన్స్ అనేది వచ్చింది. తర్వాత ఈ యొక్క డొమెస్టిఫికేషన్ అనమాట, అంటే కొన్ని వైల్డ్ ఏవైతే ఉన్నాయో, చెట్లు ఏవైతే ఉన్నాయో, పంటలు ఏవైతే ఉన్నాయో వాటిని డొమెస్టికేషన్ మనకు అనుకూలంగా ఉండే విధంగా ఈ యొక్క వైల్డ్ స్పీసీస్ని మార్చడం అనేది జరిగిందనమాట. ద హ్యూజ్ పొటెన్షియల్ టు ఎడిట్ జీన్స్ యూజింగ్ దిస్ టూల్ హ్యాస్ బీన్ యూజ్డ్ టు క్రియేట్ ఏ లార్జ్ నెంబర్ ఆఫ్ క్రాప్ వెరైటీస్ విత్ ఇంప్రూవ్డ్ అగ్రోనమిక్ పర్ఫార్మెన్స్. అంటే ఇప్పుడు ఏదైతే ఈ యొక్క పొటెన్షియల్గా మనం ఈ జీన్ ఎడిటింగ్ ద్వారా ఏంటి అంటే మనం రకరకాలైనటువంటి కొత్త వంగడాలు ఏవైతే ఉన్నాయో, మొక్కలకు సంబంధించినటువంటి వంగడాలు అనేవి, తర్వాత ఈ యొక్క ఏదైతే అగ్రోనమిక్ అంటే ఏంటంటే ఈ యొక్క వ్యవసాయభరితమైనటువంటి ఈ యొక్క పర్ఫార్మెన్స్లు చాలా వరకు వాటి యొక్క ఏవైతే నైపుణ్యం అనేది చాలా వరకు పెంచడం అనేది జరిగిందనమాట. ఇట్ హ్యాస్ ఆల్సో బ్రాట్ ఇన్ స్వీపింగ్ చేంజెస్ టు బ్రీడింగ్ టెక్నాలజీస్. అంటే దీంతోపాటు ఇంకా ఏంటంటే పూర్తిగా సమూలమైనటువంటి ప్రక్షాళన జరిగినట్టుగా ఈ యొక్క బ్రీడింగ్ టెక్నాలజీ కూడా పూర్తిగా మార్పులనే వచ్చాయి అనమాట. ది జీన్ ఎడిటింగ్ టూల్ హ్యాస్ ఇండీడ్ టేకెన్ లైఫ్ సైన్సెస్ ఇన్ టు ఏ న్యూ ఎపోచ్. అంటే ఇప్పుడు ఈ యొక్క జీన్ ఎడిటింగ్ టూల్ అనేది వాస్తవంగా మనం చెప్పాలి అంటే మన జీవశాస్త్రానికి సంబంధించినటువంటి విధానంలో కొత్త శకంలోకి మనల్ని అడుగుపెట్టే విధంగా చేసిందనమాట ఈ యొక్క జీన్ ఎడిటింగ్ టెక్నాలజీ. ఎపోచ్ అంటే ఏంటంటే శకం అనమాట, కొత్త శకంలోకి మనం ఎంటర్ అయ్యే విధంగా ఈ యొక్క విధానం అనేది మొదలైంది అని చెప్తున్నారు అనమాట. ఏం లేదండి, ఇప్పుడు ఈ యొక్క జెనెటికల్ ట్రాన్స్మిషన్ ద్వారా ఏవైతే ఉన్నాయో చాలా వరకు మనం మొక్కల్లో చూస్తూనే ఉన్నాం. అలాంటి విధానాల ద్వారా ఏం చేస్తున్నారు, ఆ యొక్క పెస్ట్ రెసిస్టెన్స్ కావచ్చు, మొక్కల్లో ఆ యొక్క క్వాలిటీ అనేది పెంచుతున్నారు అనమాట. సో ఇదే విధానాన్ని మనం ఉపయోగించి మనుషుల్లో హ్యూమన్ DNAలో కూడా మార్పులు చేసి మనిషి అనేవాడికి రోగనిరోధక శక్తి, HIV, క్యాన్సర్ లాంటి భయంకరమైన రోగాల నుంచి, అంటే నివారణ లేని మందు లేని రోగాల నుంచి
వాళ్ళకి ఏంటి యొక్క విముక్తిని కలిగించే విధంగా చర్యలు తీసుకోవాలని చెప్పేసి ఈ రీసెర్చెస్ అనేవి వాళ్ళు చేస్తున్నారన్నమాట. సో దానికి సంబంధించి జీన్ ఎడిటింగ్ టూల్ అనేదాన్ని ఒకదాన్ని కనిపెట్టారనమాట. అది ఎవరైతే కనిపెట్టారో వాళ్ళకి నోబెల్ బహుమతి అనేది ఇవ్వడం జరిగిందనమాట. వాళ్ళిద్దరు కూడా ఆడవాళ్ళంటూ అవటం అనేది ఇంకొక ప్రాముఖ్యతను సంతరించుకుంటాం అంశం అనమాట. ఎందుకంటే ఒక నోబెల్ ప్రైజ్ అనేది ఓన్లీ ఆడవాళ్ళకి సంబంధించిన టీంకి ఇవ్వడం అనేది ఫస్ట్ టైం అనమాట. సో అది ఒక ప్రాముఖ్యత కలిగినటువంటి అంశం అనమాట. సో ఈ యొక్క జీన్ ఎడిటింగ్ అనేది రాబోయే కాలంలో చాలా వరకు మంచి ప్రతిఫలాలను ఇచ్చే ఒక విధానంగా వీళ్ళు చెప్తున్నారు అనమాట. ఇక నెక్స్ట్ ఆర్టికల్ వచ్చేసి అవాయిడబుల్ అన్సర్టనిటీ, అంటే అనిశ్చితిని మనం ఏం చేయాలా, తొలగించాలన్నమాట, అవాయిడ్ చేయాలా, దాన్ని తప్పించుకోవాలా. అపాయింట్మెంట్ ప్రాసెసెస్ ఫర్ క్రిటికల్ ఫైనాన్షియల్ పాలసీ రూల్స్ నీడ్ యాన్ ఓవరాల్, అంటే ఈ యొక్క ఏదైతే సమగ్రమైనటువంటి విధానం ఉండాలన్నమాట. ఏంటి ఈ యొక్క ఫైనాన్షియల్ సంబంధించినటువంటి ఈ యొక్క ఏదైతే క్రిటికల్ ఫైనాన్షియల్ అనమాట, అంటే చాలా వరకు క్లిష్టతరమైనటువంటి ఆర్థికపరమైనటువంటి పాలసీ రూల్స్ని తయారు చేసే వాళ్ళని అపాయింట్ చేసే ప్రాసెస్లో ఏదైతే ఒక సమగ్రమైనటువంటి ఒక విధానం అనేది ఉండాలన్నమాట. అంటే ఇప్పుడు ఏవైనా కానీ ఒక పాలసీ చేయాలంటే కొంత టీం అనేది ఉండాలి. ఆ టీంని అపాయింట్ చేసేటప్పుడు సమగ్రమైనటువంటి ఒక వివరణ కావచ్చు, లేకపోతే సమగ్రమైనటువంటి అంశాలను పరిశీలించి వాళ్ళని అపాయింట్ చేసుకోవాలని చెప్తున్నాను అనమాట. ద రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా విల్ రిలీజ్ ఇట్స్ థర్డ్ బై-మంత్లీ మానిటరీ పాలసీ స్టేట్మెంట్ ఫర్ 2020-21 on October 9th instead of October 1st as originally envisaged. అంటే ఈ యొక్క ఆర్బీఐకి సంబంధించి 2020-21 సంబంధించినటువంటి మూడవ అంటే థర్డ్ బై-మంత్లీ అనమాట. అంటే బై-మంత్లీ అంటే ప్రతి 2 నెలలకు ఒకసారి ఇచ్చే ఏదైతే ఒక మానిటరీ పాలసీకి సంబంధించినటువంటి స్టేట్మెంట్ ఏదైతే ఉందో అది 2020-21 సంబంధించి అక్టోబర్ 1వ తారీఖున ఇవ్వాల్సింది. యాక్చువల్గా ఉద్దేశించింది ఎన్విసేజ్ అంటే ఉద్దేశించిన టైం ఎప్పుడో అక్టోబర్ 1వ తారీఖున, కానీ అక్టోబర్ 9వ తారీఖు దీనికి సంబంధించి రిలీజ్ చేశారన్నమాట. దిస్ విల్ బీ ఎట్ ద క్యుములేషన్ ఆఫ్ ఏ 3-day రివ్యూ ఆఫ్ ద పుల్స్ అండ్ ప్రెజర్స్ ఇన్ ద ఎకానమీ బై ద మానిటరీ పాలసీ కమిటీ ఎంపీసీ. అంటే ఇప్పుడు ఈ యొక్క అంటే ఈ యొక్క ఏదైతే రిపోర్ట్ అనేది పూర్తిగా ఎప్పుడు ఇచ్చారు అంటే 3 రోజులు దీని మీద పూర్తిగా మల్లగుల్లాలు పడిన తర్వాత ఈ యొక్క క్యుములేటివ్ అంటే ఉన్నత స్థితికి సంబంధించినటువంటి ఈ రిపోర్ట్ అనేది ఈ యొక్క రిలీజ్ చేయడం జరిగిందనమాట. ఎవరు మానిటరీ పాలసీ కమిటీ అనేవాళ్ళు దీన్ని రిలీజ్ చేశారనమాట. ద రివ్యూ బిగన్ ఆన్ వెడ్నెస్డే ఇన్స్టెడ్ ఆఫ్ సెప్టెంబర్ 29th. అంటే యాక్చువల్గా ఈ యొక్క రివ్యూ అనేది ఎప్పుడు మొదలవ్వాలి అంటే సెప్టెంబర్ 29వ తారీఖున మొదలవ్వాలి, కానీ మొన్న బుధవారం మాత్రమే ఈ యొక్క రివ్యూ అనేది స్టార్ట్ అయిందనమాట. ఆఫ్టర్ ద ఆర్బీఐ హ్యాడ్ టు రీషెడ్యూల్ ఇట్ ఆన్ ద ఈవ్ ఆఫ్ ద మీటింగ్ ఫాలోయింగ్ ద గవర్నమెంట్స్ ఫెయిల్యూర్ టు అపాయింట్స్ ఇట్స్ 3 nominees టు ద 6-member కమిటీ. అంటే ఎందుకు ఇలా జరిగింది అంటే యాక్చువల్గా వీళ్ళు ఈ యొక్క కొంతవరకు జాప్యం ఎందుకు జరిగింది అంటే గవర్నమెంట్ అనేది ఈ కొంతమంది నామినేట్ చేయాలన్నమాట. ఎవరైతే ఈ యొక్క మీటింగ్ సంబంధించినటువంటి ఎవరైతే ఆ మెంబర్స్ అనేవాళ్ళో ఆ 6-member కమిటీలో మెంబర్స్ అనేవాళ్ళని నామినేట్ చేయాలా. సో ఆ యొక్క ఫెయిల్ అయిందనమాట. ఇన్ టైంలో వాళ్ళు నామినేట్ చేయకపోవటం వల్ల ఆ కమిటీ అనేది లేట్గా నామినేట్ చేయడం జరిగింది. దానివల్ల ఈ యొక్క లేట్ అనేది ఆ యొక్క డిసిషన్ తీసుకోవడంలో కూడా లేట్ అయిందనమాట. దిస్ ఈజ్ ద ఫస్ట్ సచ్ ఇన్స్టెన్స్ ఆఫ్ ద ఆర్బీఐ డిఫరింగ్ ఇట్స్ బై-మంత్లీ రివ్యూ ఇన్ రీసెంట్ ఇయర్స్. అంటే ఇప్పుడు మనకి గత కొన్ని సంవత్సరాలుగా మనం చూస్తే ఇది ఫస్ట్ టైం అనమాట. ఈ యొక్క బై-మంత్లీ రివ్యూ అనేది విభేదించే విధంగా ఉండటం అనేది మనం గత కొంతకాలంగా అంటే ఇప్పుడు వీళ్ళు ఇచ్చిన రిపోర్ట్ అనేది చాలా వరకు మనకున్న పరిస్థితులు విభేదించే విధంగా ఉందన్నమాట. ద టర్మ్స్ ఆఫ్ ద గవర్నమెంట్స్ ఫస్ట్ సెట్ ఆఫ్ ఎంపీసీ నామినీస్ వుడ్ ఎక్స్పైర్ ఎట్ ద ఎండ్ ఆఫ్ ఆగస్ట్ వాజ్ నోన్ ఫ్రమ్ ద టైమ్ ఇట్ వాజ్ కాన్స్టిట్యూటెడ్ 4 years ago. అంటే ఇప్పుడు దీనికి సంబంధించి గవర్నమెంట్ అనేది ఏదైతే ఒక నామినీ టీం అనేది ఇప్పుడు ఆగస్టులోనే ఇది అయిపోయిందనమాట. అంటే 4 సంవత్సరాల క్రితం ఈ టీం అనేది ఫామ్ అయింది. ఈ యొక్క వాళ్ళ యొక్క కాల వ్యవధి అనేది ఆగస్టులోనే ముగిసిందనమాట. ఆల్సో ద ఎంపీసీస్ మీటింగ్ షెడ్యూల్ ఈజ్ రిలీజ్డ్ బై ద సెంట్రల్ బ్యాంక్ ఇన్ ఏప్రిల్. అంటే ఈ యొక్క మీటింగ్ అనేది అక్టోబర్లో జరుగుతుంది. ఆ డేట్ కూడా సెంట్రల్ బ్యాంక్ అనేది ఏప్రిల్ నెలలోనే రిలీజ్ చేసింది. ఈవెన్ ఇఫ్ ద హంట్ ఫర్ న్యూ మెంబర్స్ వాజ్ డిస్రప్టెడ్ బై ద పెండమిక్. అంటే ఇన్ని తెలిసినప్పటికి కూడా ఏమైంది ఇక్కడ పరిస్థితి ఎందుకు ఇలా అంటే ఈ యొక్క డేట్ ఎందుకు మిస్ అయింది అంటే ఈ యొక్క ఎవరైతే వాళ్ళ మెంబర్స్ అనే వాళ్ళని హంట్ చేయడంలో వెతకడంలో ఏమైంది అంటే ఈ యొక్క పెండమిక్ సమయంలో పూర్తిగా అంతరాయం అనేది ఏర్పడింది అనమాట. వాళ్ళని వెతకలేకపోయారు. ద గవర్నమెంట్ హ్యాడ్ యాంప్లీ టైమ్ టు expended these appointment after August 6th when the last policy review took place. యాక్చువల్గా గవర్నమెంట్కి యాంపిల్ అనమాట. అంటే ఏదైతే సరైనటువంటి అంటే అనుకున్నంతకన్నా ఎక్కువ సమయం అనమాట, ఖచ్చితమైనటువంటి సమయం ఉన్నప్పటికీ కూడా ఏది 6వ తారీఖున లాస్ట్ సెషన్ అనేది దీనికి సంబంధించినటువంటి మీటింగ్ అనేది ఆగస్టు 6వ తారీఖున జరిగింది. సో అక్కడి నుంచి వీళ్ళకి సరిపోయేంత పుష్కలమైనటువంటి యాంపిల్ అంటే ఏంటంటే పుష్కలమైన యాంపిల్ అంటే పుష్కలమైనటువంటి సమయం ఉన్నప్పటికీ కూడా వీళ్ళు సరైన సమయంలో వాళ్ళని అపాయింట్ చేయలేకపోయారనమాట. ది న్యూ మెంబర్స్ అకాడమిక్ ఆష్మా గోయల్,
with an interest in the interplay of fiscal and monetary policies. Noted agriculture economist Shashanka Bhide and a former CB member and financial market scholar Jayant R. Verma are unexceptionably good picks who would lend a holistic world view to the MPC's deliberations. అంటే ఇప్పుడు ఈ యొక్క ఏదైతే మెంబర్స్ అనే వాళ్ళని ఎవరెవరు తీసుకున్నారంటే ఈ యొక్క అకాడమిక్ మెంబర్ అయినటువంటి ఆస్మా గోయల్ అనే ఆమెని, తర్వాత ఏవైతే ఆమె పూర్తిగా ఏంటంటే ఈ యొక్క ఫిజికల్ మానిటరీ పాలసీకి సంబంధించినటువంటి ఇంటర్ప్లేలో ఆమె యొక్క అకాడమిషియన్ అనమాట. దాంతోపాటు అగ్రికల్చర్ ఎకనమిస్ట్ అయినటువంటి ఈ యొక్క శశాంక్ భీడే అనే అతన్ని, తర్వాత ఒకప్పుడు సిబి మెంబర్గా ఒకప్పుడు ఫార్మర్ సిబి మెంబర్ అయినటువంటి ఒకప్పుడు మెంబర్ అయినటువంటి ఫైనాన్షియల్ మార్కెట్ స్కాలర్ అయినటువంటి జయంత్ ఆర్ వర్మ అనే వాళ్ళని, వీళ్ళు అన్ఎక్సెప్షనబుల్ అంటే ఎక్సెప్షన్ లేకుండా వీళ్ళు ఖచ్చితంగా తీసుకోదగ్గ వ్యక్తులు అనమాట. ఎందుకని ఈ యొక్క ప్రపంచానికి సంబంధించి ఈ యొక్క హోస్టలిక్గా ఏంటంటే పరిపూర్ణమైనటువంటి ఈ యొక్క ప్రపంచాన్ని అనుసరించి వీళ్ళు మానిటరీ పాలసీస్ కావచ్చు, ఈ యొక్క సమాలోచన డెలాబరేషన్స్ అంటే ఏంటంటే ఆలోచనల్ని చేసే సామర్థ్యం కలిగినటువంటి వ్యక్తులు అనమాట వీళ్ళందరూ కూడా. హౌఎవర్ ఫర్ దేర్ ఫస్ట్ మీటింగ్ దే వుడ్ హ్యావ్ హ్యాడ్ ఎఫెక్టివ్లీ జస్ట్ 24 hours టు ప్రిపేర్. అంటే ఇప్పుడు ఏమైనప్పటికీ కూడా వీళ్ళు ఏంటంటే ఫస్ట్ మీటింగ్ అనేది ఆ యొక్క వాళ్ళని ఏర్పాటు చేసిన తర్వాత కరెక్ట్గా 24 గంటల్లోనే వాళ్ళ మీటింగ్ని ప్రిపేర్ చేశారనమాట. ఇన్ నార్మల్ టైమ్స్ one could put this avoidable delay down to bureaucratic lethargy, but these are not normal times. అంటే సర్వసాధారణంగా ఏంటి అంటే ఇలాంటి ఏవైనా కానీ అవాయిడబుల్ డిలేస్ అనమాట. అంటే మనం తప్పించుకోగలిగే ఏవైతే ఈ యొక్క అంటే నిదానంగా జరిగే పనులు ఏవైతే ఉన్నాయో కొన్ని అంశాలు అనేవి అప్పుడప్పుడు మనం డిలే అవుతూ ఉంటాయి అనమాట, కొన్ని ఆలస్యం అవుతుంటాయి అనమాట. అలాంటి ఆలస్యం అయ్యే తప్పించుకోగలిగే యొక్క ఆలస్యాలని మనం ఈ యొక్క బ్యూరోక్రటిక్ లిథర్జీ అనమాట. అంటే ఈ యొక్క బ్యూరోక్రాట్స్ ఎవరైతే ఉన్నారో, ఉద్యోగ స్వామ్యంలో ఉంటుంటే ఆ ఉద్యోగులు ఎవరైతే ఉన్నారో, లిథర్జీ అంటే ఏంటంటే వాళ్ళు బద్ధకంగా ఉన్నప్పుడు కొంతవరకు మనం తప్పించచ్చు అనమాట. కానీ ఇది ఇప్పుడున్న సమయంలో నార్మల్ టైమ్స్లో అలా కాదనమాట. ఎందుకని ఈ పెండమిక్ కారణంగానే ఈ యొక్క డిలే అనేది జరిగిందనమాట. ఏ లాట్ హ్యాజ్ ట్రాన్స్పైర్డ్ సిన్స్ ద లాస్ట్ పాలసీ రివ్యూ. అంటే చాలా వరకు ఇక రహస్యం ట్రాన్స్పైర్డ్ అంటే ఏంటంటే రహస్యం అనమాట. ఏది లాస్ట్ పాలసీ రివ్యూ నుంచి చాలా వరకు అంతా కూడా గోప్యంగా రహస్యంగా ఉంచుతున్నారనమాట. అఫీషియల్ డేటా రివీల్డ్ ఏ 23.9% కాంట్రాక్షన్ ఇన్ ద ఎకానమీ ఇన్ Q1. Jobs and incomes remain under pressure and inflation continued to reign above the 6% upper limit of the price stability mandate agreed to in 2016 by the RBI and the Center, which entailed the setting up of the MPC. అంటే ఇప్పుడు మనకు అఫీషియల్ డేటా ప్రకారం ఏంటంటే మనకు ఏదైతే ఎకనామిక్ Q1లో మన ఎకానమీ అనేది 23.9% అనేది కుదింపబడింది, అంటే బాగా తగ్గిపోయిందనమాట. జాబ్స్ ఇన్కమ్ మీద ఎక్కువ ప్రెజర్ అనేది పడింది. తర్వాత ఇన్ఫ్లేషన్ అనేది ద్రవ్యోల్బణం అనేది రోజు రోజుకి పెరుగుతూ 6% పైనే వచ్చేసింది అనమాట, లిమిట్ అనేది పెరిగిపోయింది. సో ప్రైస్ స్టెబిలిటీ మ్యాండేట్ కావచ్చు, అంటే ఏదైతే రేట్ల యొక్క స్టెబిలిటీ అనేది దాని యొక్క స్థిరత్వం అనేది చాలా వరకు 2016 ఆర్బీఐ సెంటర్ ఏదైతే ఉందో దానికి అనుగుణంగా చూసుకుంటే ఏంటంటే ఈ యొక్క చాలా వరకు విరుద్ధంగా ఉందన్నమాట. సో ఈ యొక్క ఇలాంటి పరిస్థితుల్లో ఏంటంటే ఈ యొక్క ఎంపీసీసీ టీం అనేది ఈ యొక్క సెట్ చేయడం అనేది జరిగిందనమాట. సెట్టింగ్ అప్ ద ఎంపీసీ టీం అనమాట. ఏదైతే మానిటరీ పాలసీ కమిటీ అనేది దాన్ని ఏర్పాటు చేశారు. ద గవర్నమెంట్ హ్యాస్ ఫర్ నౌ స్టక్ టు ఇట్స్ 12 lakh crore borrowing plan which includes space for unforeseen spending. అంటే ఇప్పుడు గవర్నమెంట్ అనేది ఒక అంశంలో ఇరుక్కుపోయిందనమాట. దేనికి సంబంధించి 12 లక్షల కోట్ల రూపాయలు అనేది అప్పుగా తీసుకురావాలనే ప్లాన్లో ఇరుక్కుపోయిందనమాట. సో దీనికి సంబంధించి యొక్క మనం ఏంటంటే యొక్క ఫోర్సీన్ అనమాట. రాబోయే కాలంలో అన్ఫోర్సీన్ అంటే రాబోయే కాలంలో చూడలేని, అంటే ఇంతకుముందు ఎప్పుడు చూడని, రాబోయే కాలంలో ఎప్పుడు లేనంత స్పెండింగ్ అనేది ఖర్చు అనేది మొదలైందనమాట ఈ యొక్క విధానంతో మనం చూస్తే. ఆల్సో స్టేట్స్ నీడ్ టు బారో మోర్ ఇన్ ద కమింగ్ మంత్స్ ఇంక్లూడింగ్ టు మీట్ జిఎస్టీ కాంపన్సేషన్ షార్ట్ ఫాల్. రాబోయే నెలలో ఇప్పుడు కేంద్ర ప్రభుత్వం ఇలా ఉంటే రాష్ట్ర ప్రభుత్వాల పరిస్థితి కూడా ఏం బాగలేదు. వాళ్ళు కూడా ఏంటంటే పూర్తిగా ఏంటంటే షార్ట్ ఫాల్లో ఉన్నారు. ఏదైతే జిఎస్టీ కాంపన్సేషన్ షార్ట్ ఫాల్ అనేది వచ్చింది. జిఎస్టీ కాంపన్సేషన్ అనేది ప్రభుత్వం ఇద్దాం అనుకుంది. మనం చాలా ఆర్టికల్స్లో చెప్పాను దాని గురించి. సో ఇవ్వలేకపోతుంది కాబట్టి సో దానికి సంబంధించి వీళ్ళు అప్పులు చేసే అవకాశం ఉందన్నమాట. అండ్ ఆల్మోస్ట్ క్యాజువల్ అప్రోచ్ టువార్డ్స్ కంటిన్యూటీ ఇన్ సచ్ అన్ ఇంపార్టెంట్ పాలసీ రివ్యూ బాడీ at a time when markets are keen to know India's fiscal and monetary stance and the RBI inflation and growth projection for the year is unacceptable and sends a clumsy signal to global investors.
అంటే ఇప్పుడు మనం కనుక చూసుకుంటే ఈ యొక్క స్టేట్స్ రాష్ట్రాలు అనేవి ఇలా ఉంటే వాటి పరిస్థితి ఎలా ఉంటే ఇప్పుడు మనకు ఏదైతే క్యాజువల్ అప్రోచ్ కింద ఈ యొక్క కంటిన్యూటీ మనం కనుక చూసుకుంటే ఈ యొక్క ఇంపార్టెంట్ పాలసీ రివ్యూస్ కావచ్చు, లేకపోతే ఈ యొక్క మార్కెట్కి సంబంధించినటువంటి ఈ యొక్క అంశాలన్నింటినీ దృష్టిలో పెట్టుకొని ఈ యొక్క ఫిజికల్ పాలసీ కావచ్చు, మానిటరీ స్టాన్స్ అనేవి ఆర్బీఐ అనేది ఎలా ఇన్ఫ్లుయెన్స్ చేస్తుంది, దాంతోపాటు ఈ యొక్క ఇన్ఫ్లేషన్ అనేది ఈ యొక్క ద్రవ్యోల్బణాన్ని ఎలా మేనేజ్ చేస్తుంది అనేది ఈ యొక్క ప్రొజెక్షన్ ఇయర్స్ కావచ్చు, ఇవన్నీ కూడా చాలా వరకు ఏంటంటే క్లమ్జీగా ఉన్నాయన్నమాట. అంటే బాగా ఏంటంటే ఇబ్బంది పెట్టే విధంగాను క్లమ్జీగా అంటే ఏంటంటే రకరకాలైనటువంటి చికాకులు కలిగించే విధంగాను యొక్క గ్లోబల్ ఇన్వెస్టర్స్కి వాళ్ళకు చికాకు కలిగించే విధమైనటువంటి అంశాలు అనేవి నడుస్తున్నాయి అన్నమాట. సమ్ లాటరల్ థింకింగ్ మే బీ ఇండీడ్ టు కంజ్యూర్ అప్ ఫ్రెష్ స్టిమ్యులస్ మెజర్స్ ఫర్ ద stuttering economy, but policy mandarins should not lose routine decisions. అంటే ఇప్పుడు మనకు ఈ యొక్క తర్వాత ఆలోచన లాటరల్ అంటే తర్వాత ఆలోచనల ప్రకారం మనం చూసుకుంటే ఏదైతే ఈ యొక్క అంశాలు అనేవి మనం చూసుకుంటే చాలా వరకు ఇబ్బంది కలిగించే అంశాలు అనమాట. ఏది ఒక మాయాజాల కంజ్యూర్ అంటే ఏంటంటే ఒక మాయాజాలం లాగా ఉండే కొత్త ప్రోత్సాహకాలు అనేవి కలిగించే విధంగా ఈ యొక్క ఎకానమీలో పూర్తిగా అంటే ఈ యొక్క ఎకానమీని ముందుకు స్టట్టరింగ్ అంటే ఏంటంటే తడబాటు అనమాట. ఒక పదం మీద మన నత్తిగా పలుకుతూ ఉంటారు సరే, అలా తడబాటులో ఉన్నటువంటి ఎకానమీని ముందుకు తీసుకురావడానికి ఈ యొక్క ఏవైతే కొత్త మ్యాండరిన్స్ అంటే ఈ యొక్క విధానాలు కావచ్చు, సిద్ధాంతాలు కావచ్చు, ఈ యొక్క అన్నీ కూడా మనకు రొటీన్ అంటే ఈ యొక్క ఏవైతే సాధారణమైన డిస్కషన్లో కాకుండా అత్యంత ప్రాధాన్యత కలిగించే అంశాలుగా వాటిని దృష్టిలో పెట్టుకొని ఆ యొక్క తడబడుతున్న ఎకానమీ అనేది తిరిగి పునరుద్ధరించాలి. విత్ ద లాస్ట్ 2 ఆర్బీఐ డిప్యూటీ గవర్నర్స్ వేకెన్సీస్ బీయింగ్ ఫిల్డ్ ఆఫ్టర్ ప్రొట్రాక్టెడ్ గ్యాప్ ఆఫ్ about 6 months each. Appointment processes, especially for critical financial policy roles, are clearly indeed of an urgent overhaul. అంటే ఇప్పుడు మనకు ఏదైతే ఆర్బీఐ డిప్యూటీ గవర్నర్స్ అనేవాళ్ళు యొక్క వేకెన్సీస్ అనేవి చాలా కాలం తర్వాత అంటే ప్రొట్రాక్టెడ్ అంటే సుదీర్ఘమైనటువంటి ఈ యొక్క గ్యాప్ తర్వాత వాళ్ళని 6 నెలల కాలం తర్వాత వీళ్ళని అపాయింట్ చేయడం అనేది జరిగిందనమాట. సో ఈ యొక్క ఏవైతే యొక్క క్రిటికల్ ఫైనాన్షియల్ పాలసీ రోల్స్ ఏవైతే ఉన్నాయో అంటే క్లిష్టమైనటువంటి ఈ యొక్క ఆర్థికపరమైనటువంటి ఈ యొక్క రోల్స్కి సంబంధించి వీళ్ళు ఏంటంటే ఈ యొక్క అర్జెంటుగా వీళ్ళకి సమగ్రమైనటువంటి ఈ యొక్క పర్యవేక్షణ కావచ్చు, లేకపోతే సమగ్రమైనటువంటి అంశం అనేది అవసరం అనమాట. ఈ యొక్క విశ్లేషణ అనేది అవసరం అనమాట. అండ్ ద గవర్నమెంట్ కుడ్ ష్యూర్లీ బర్నిష్ ఇట్స్ స్టాండింగ్ అమాంగ్ ఇన్వెస్టర్స్ if it mandated explanation and structures for missed timelines as part of such a revamp. అంటే ఇప్పుడు ప్రభుత్వం అనేది ఏదైతే గవర్నమెంట్ అనేది పూర్తిగా ఈ యొక్క ఎవరైతే ఇన్వెస్టర్స్ ఉన్నారో వాళ్ళలో ఉన్నటువంటి ఈ యొక్క ఏవైతే కొన్ని సమస్యలు ఏవైతే ఉన్నాయో వాళ్ళ ఆలోచనలన్నింటి పూర్తిగా నాశనం చేసే విధంగా బర్నిష్ అంటే ఏంటంటే తగలబెట్టే విధంగా వాళ్ళు ఏవైతే విధానాలు అంటే వాళ్ళు ఏదైతే చూసి భయపడుతున్నారో ఆ భయాలన్నింటినీ తగలబెట్టే విధంగా ఉండాలా. దాంతోపాటు ఈ యొక్క ఒక విధి అనేది ఒక ఆదేశం అనేది పూర్తిగా ఎక్స్ప్లెయిన్ చేసే విధంగా ఉండాలి. అంటే స్ట్రిక్చర్స్ అంటే నిబంధనలతో కూడింది. ఏవైతే ఈ యొక్క మిస్డ్ టైం లైన్ ఏవైతే ఉందో ఆ మిస్డ్ టైం లైన్లో కాకుండా తిరిగి పునరుద్ధరించడానికి రీవ్యాంప్ అంటే ఏంటంటే తిరిగి ఇది పునరుద్ధరించడానికి సరైనటువంటి యొక్క నిర్ణయాలు అనేవి ప్రభుత్వం అనేది తీసుకోవాలని చెప్తున్నాను అనమాట. ఏం లేదండి, మన ఈ యొక్క ఆర్బీఐకి సంబంధించి బైమంత్లీ రివ్యూ అనేది మనం చూస్తే సెప్టెంబర్ 1వ తారీఖున రావాల్సింది అది సెప్టెంబర్ 9వ తారీఖున రిలీజ్ చేశారనమాట. ఎందుకైంది అంటే కొంతవరకు డిలే అయిందనమాట. దీనికి అపాయింట్మెంట్ ఏదైతే కమిటీ ఏదైతే ఉందో మానిటరీ పాలసీ ఎంపీసీ కమిటీ ఏదైతే ఉందో ఆ కమిటీకి సంబంధించిన మెంబర్ల యొక్క అపాయింట్మెంట్ అనేది యాక్చువల్గా ఏప్రిల్లోనే అంటే ఆగస్టు 6వ తారీఖున జరిగినటువంటి మీటింగ్లోనే డిసైడ్ అయిందనమాట. వాళ్ళని అపాయింట్ చేయాలని చెప్పేసి 4 years బ్యాక్ వాళ్ళని అపాయింట్ చేశారు. మళ్ళీ కొత్త వాళ్ళని ఎన్నుకోవాలా. ఈ యొక్క కోవిడ్-19 కారణంగా అంతరాయం ఏర్పడింది. అయినప్పటికీ కూడా ఆగస్టు 6వ తారీఖు వరకు నుంచి ప్రభుత్వానికి సరైనటువంటి సమయం ఉన్నప్పటికీ కూడా ఆ యొక్క ఏదైతే అనుకున్న లక్ష్యాలను నెరవేర్చలేకపోయిందనమాట. ఈ యొక్క మీటింగ్ అనేది ఏప్రిల్ నెలలో సెంట్రల్ బ్యాంక్ అనేది డిసైడ్ చేసిందనమాట ఈ యొక్క మీటింగ్ పెట్టాలని. సో గవర్నమెంట్ అనేది చాలా వరకు తాత్సారం చేయడం వల్ల ఈ యొక్క మీటింగ్ అనేది డిలే అయింది. ఇలాంటి డిలే అనేది జరగకూడదు. ఎందుకంటే నార్మల్ టైమ్స్లో అయినా కానీ మనం పర్లేదు, కానీ ఇలాంటి ఇప్పుడు మన ఎకానమిక్ పరంగా చాలా వరకు దెబ్బతింటున్నాం కాబట్టి ఇలాంటి సమయంలో ఇలాంటి లేట్లు అనేవి మనం ఒప్పుకోతగ్గవి కాదు. అలా కాకుండా సరైనటువంటి ఇన్వెస్టర్లు కావచ్చు ఎవరైతే ఇప్పుడు భయపడుతున్నారో మన భారతదేశంలో పెట్టుబడులు పెట్టడానికి వాళ్ళు అలా యొక్క భయాలన్నింటినీ పోగొట్టే విధంగా వాటిని తగలబెట్టే విధంగా ప్రభుత్వం అనేది ఇలాంటి అపాయింట్మెంట్ చేయాలా, దానికి సంబంధించినటువంటి సరైనటువంటి పాలసీలు అనేవి తీసుకురావాలి అని చెప్తున్నాం అనమాట. ఇవేంటి ఈరోజు నేను ఖచ్చితంగా ఈ యొక్క హిందూ పేపర్ తర్వాత ది ఇండియన్ ఎక్స్ప్రెస్ పేపర్ అనేది పూర్తిగా నేను కరెంట్ అఫైర్స్ అనేది ఎక్స్ప్లెయిన్ చేస్తాను. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వండి ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.